일단은 공포의 벽돌 배틀. 제가 이래봬도 이거 고인물이라서 좀 쉬울 것 같긴 해요. 제가 생각보다 이게 고인물이에요. 깜짝이야. 일단 레드팀부터 가서 여기다가 폭탄을 설치고 그러면 여기 있는 그 장력 장치가 풀릴 거예요. 하나 안 풀렸다. 그럼 이제 하나 풀러 갑시다. 뭐야, 옐로우 팀 죽었어? 처음엔 바로 느낌이 있어. 아니? 제가 이러고도 없어지네. 아니, 필드나 여기 그냥 혼자 렉걸려고 안 되면 우리 나한테 어떻게 하라고. 오씨, 아. 설마 저기 위 올라가는 거 부셔졌나? 안 되는데. 왜 안 되지? 안 돼. 그냥 이거 타이밍이 안 맞는 거야. 절대 내가 못하는 거야. 좀 지졌어. 아니. 이제 다시 들어가면 이제 새로 생길 거예요. 이게 원래 처음이 제일 중요한 게 우리 팀 많이 들어가면 터치 한 명도 폭탄 여기다 굴러 떨어뜨려주면 안 돼. 뭐해? 여기다가 잠금용 피해지 풀어주고 지금 제가 말한 잠금장치가 뭐냐면요, 그 저쪽 밑에 보면 다리랑 연결된 곳이 있어요. 그 연결된 부분 중에 잘라주면 되는 거예요. 그러면 이게 무너져서 저 다리 때문에 버티지 않고 그냥 죽을 수 있어. 재밌었다. 아니 바보야 너. 지금 내가 우리 팀 죽이고 있는데 날 죽이려고 하는 거야. 저거에 걸렸어. 끝났죠? 그럼 저는 여기서 이제 할 일 없으니까 죽어줘요.
위에 그림자 두고 있다. 자, 이거는 그린팀은 내가 다 잘랐다고 생각하면 되는 거죠? 내가 했으니까. 아, 동생이 따라 들어왔어. 방송 중인데. 다 나가라고 하시죠. 그림? 뭐야, 그린팀. 뭐야, 내가 그린팀 죽였는데. 설마, 동생 그린팀이야? 아! 응, 아니야. 장난이야. 죽었고. 뭐야, 근데, 잠깐만. 왜 저기서 태우나, 잠깐만. 그래. 내가 잘란 거, 아이이 안 뜬 거부터 봤어. 아, 저거 있네. 내가 잘랐는데 그게 무너지면서 아까 걸렸잖아. 그때 왜 생각나냐. 저거 안 자르면 큰일 나죠. 이거 안 떨어져? 잘가 참겨. 잘가. 라고 할 줄 알았지? 나이스. 그린팀 다 죽었죠? 우리 팀도 살짝 위태위태. 저 그냥 1층 시점으로 저기 뚫렸고 밑에만 뚫으면 되네. 옐로우팀 지금 방어졌는데 그렇다면 레드팀보다 옐로우팀을 먼저 푸십니다. 가자. 3점 보고 뭐야, 옐로우팀도 풀려있잖아. 오. 아, 아깝다. 레드팀 죽었고 우리 팀 파랑이가 빛나보네. 뭐야, 아직 안 나? 죽일 거면 제대로 죽였어. 그냥 세상 귀찮게. 이럴 때는 약 올리는 방법이지. 뭐야? 다 봤는데. 그러면 옐로우 팀부터 자를까? 나이스. 이렇게 지금 상대 이거는 일단 아무것이나 한쪽 랜덤 가고 푸신 게 제일 좋아요. 근데 옐로우도 죽었죠? 옐로우 지금 저거 저거 있죠? 옐로우
뭐야, 레드 팀 죽었네. 어떻게 옐로우도 죽이고. 저것만 죽이면 돼. 아니야? 안 되네? 저거 죽다. 예, 이제 이겼죠? 원래 저기 부활 장치가 없으면 못 살아난다고 했고, 여기 사람이 있어도 끝나고. 너희는 안 돼? 블랙팀 승리. 솔직히 이 승리는 제가 그린팀과 옐로우팀 죽였고, 레드팀은 제가 죽이려다가 실패했죠? 그러니까 우리 팀이 거의 다 한 거랑 마찬가지. 인정? 인정? 저는 가장 대표적인 게임을 고르자고 하면 일단 로블록스를 제일 많이 할 거고, 이게 오늘 첫 방송인데 그냥 이렇게 그냥 고분고분 나가죠? 이거 제일 불편해. 제일 불편해. 그린팀이 먼저 우리 쪽으로 와서 내가 죽여버리자. 그죠? 폭탄? 그럼 이게 보호장치가 뚫려요. 근데 이거는 칼싸움. 근데 내가 너무 타이밍을 늦게 했다. 그럼 일단 보호장치 뚫려놨고, 내 첫 번째 목표 지점. 그림. 내가 불렀지. 일단 지금 이쪽으로 올 거야. 아니. 내가 칼싸움에서 접은 건 이건 처음이다. 풀피었을 때 칼싸움에서 접은 건 저거 처음이야. 일단 우리 팀 방어력은 탄탄해. 우리 팀에 누구 들어왔나 보다. 진짜. 됐어. 이거는 점프해서 뭐야 얘. 자살했다. 근데 제가 진짜 빡쳐갖고 욕할 수도 있어요. 그러니까 적어도 12살 이런 듣기 부적절한 내용이 나올 수도 있습니다. 제가 사춘기 때고 지금 막 600일 때니까 그럴 수 있어요. 잘 새겨 들어주세요. 그렇고 반대로 이것만 이제 뚫으면 끝이야. 왜냐? 내가 아까 잠금장치 아까 풀었고, 그럼 이제 잠깐 오지마 그럼 누가 맞고 죽은 거야? 일단 이거 다리를 끊어야지. 이러면 이제 떨어지가 있네. 됐다. 저기가 있어요. 그럼 이제 끝났는데 겹쳐버렸네요? 이런 상황이 제일 안 좋은 상황인데, 그럼 밑에를 또 공격해요. 일단 저쪽 팀이 일단 이제 계단으로 못 올라오기 때문에 아니야 지금? 우리 집에서 뭐하니? 그린팀은 일단 못 올라오는 걸로 판정이 됐고, 이걸 제일 중요한 건데 이거는 이걸로 올라가자. 이게 제일 편하긴 해. 다음 옐로우 우리 팀 레드팀 가자. 레드팀이 제일 많이 죽었지. 아니 우리 팀에 폭탄 터뜨렸지.
당근한테 풀어주고. 오오오. 일단 풀어준 걸로. 아이고. 봤냐? 이게 고인물들이다 자식들. 뭐야 이거. 죽고 초보자들의 실수. 그냥 자기가 쏘는 것만 봐. 그러니까 안 돼. 피하고 쓰지. 난 싸우는 게 아니니까. 뭐야? 왜 죽어? 이게 버그 때문에 바로바로 죽지 않고 타이밍 기다려야 되냐? 이런 거 제일 싫어. 어? 얘들아? 이거 있네? 뭐야? 한 팀 겹쳤어. 뭐. 공략은 이 정도면 됐겠지? 아닌가? 아직 16분밖에 영상 안 찍었어. 난 최소 20분 정도 찍어야 돼. 최소. 분량이 10분 정도 나와야 되니까 짧게 줄여도 보니까 우리 팀 지금 매우 안 좋은 상황이죠. 그런데 옐로우 팀, 블루 팀 옐로우 팀 사망이죠. 잘가. 그러면 저기 팀도 저쪽만 잘 맞춰주면 되는데 애들이 맞아본 것 같아. 안 맞니? 저기 이거 재생 블록을 없애주면 되는데 뭐야 재생 블록 원래 저기 있어? 그렇지. 한번 죽여볼까? 어디서 태어난지 알아야 돼. 우리 친구 바보야 너? 어디에 있어? 설마 슈퍼점프 하는 거야 지금? 아니 슈퍼점프를 할 거면 제대로 하든가. 제대로 못해. 일단 이거는 내가 다 키웠다. 장난이고 우리 팀이 잘해준 거 아니면 그냥 상대 팀이 잘하는 거 우리가 뺏어먹은 걸 수도 있지. 이것도 내가 어서 그럴 수 있지. 레드 팀으로 태어났네. 일단 첫 번째 내가 봤을 때는 내가 맨 밑에 아니고 맨 밑에 바로 위에 있을 수도 있지. 이제 올 거예요. 응, 안 돼. 내가 죽였어 얘들아. 아니야 씨. 우리 좀 개트롤이야. 뭐야? 누가 폭탄 저기다 설치했네. 아니 얘들아 죽일 거면 진짜 이렇게 초보 애들 좀 보이는 거 아니야. 일단 이 보호장치부터 풀어줘야 되잖니. 이래서 처벌하는 거야. 이거 일부러 피한 거지. 이래서 애들이랑은 못한다 이거. 뭐야 팔이 없어. 죽었어. 해냈다. 해냈어.
다들의 실수. 그냥 다 죽이려고 해. 뭐가 뭔지 몰라요, 그냥. 그러니까 애들이 좀 멍텅구리하게 생겼지. 이게 영상, 이게 앞으로 해야 될 게 얼마나 많은데. 생각들은 날 지금 많이 먹으니. 앞으로 할 게 얼마나 많은데 여기서 이제 끝이죠. 다 내려가면 죽어요. 그러니까 이거 다리 풀어주시고 이거 터트려주시고 기다려줍니다. 내가 근데 제대로 보호막을 풀어줬나? 장풍장치 안푼 것 같은데. 내 기억에는 안 풀 것 같거든? 아 올라가면 이거 죽으면 풀고 와야겠다. 뭐 안 풀려도 폭탄 설치해 풀면 돼. 게임 끝. 그러니까 어려운 게 아니지. 멜롱티 너희들은 날 보내준 걸 잘못으로 생각해. 그랬어. 아, 안 풀었네, 안 풀었어. 그럼 이거 하고 가서 죽으면 돼. 여기서 이제 옐로우 팀으로 걸어가요. 옐로우 팀 잠금 장치가 안 풀려 있잖아. 다들 박살나고 있는데 우리 팀은 멀쩡하네. 죽어버려. 보호막에서 잘가 옐로우 팀. 안녕. 옐로우팀 내가 보냈죠? 뭐야. 아 블루팀 저거 저기 가끔 가다가 이게 한 명이 죽은 게 아니라 두 팀이 다 죽으면 한 명이 잠금장치를 안 풀고 죽으면 저렇게 다리가 무너져. 블루팀도 빨리 풀고. 이거 잘못했다. 내가 알고 있던 게 저건데. 이게 하면 저쪽, 뭐야? 얘들아? 우리 팀 왜 이러니? 아니, 얘들아. 우리 이러지 않기로 했잖아. 내가 얼마나 열심히 잘해줬는데. 일단 빨려. 좀 맛있게 먹어야 안 사? 맛있으면 뭐해? 돈이 없는데. 이번에도 레어텀이 이길 겁니다. 왠지 알아. 아니! 너도 뭐야 안 주니? 여기다 이제 그러면 뽕 하면서 착장 프로브를 해줘야 돼. 우리 팀이 잘 맞겠지 뭐. 설마 우리 팀이 못 먹겠어? 저 정도로 못 먹으면 잠금장치 이거 맨날 까먹어. 여기다가 폭탄 하나 설치해주면서 안 풀렸네. 봐봐 이거 폭탄으로 해야 돼. 이게 왜 폭탄으로 해야 되나? 폭탄으로 안 하면 진짜 겁나 굴러가네. 됐다. 내가 좀 불편하니까 우리 팀이 누구야? 안 돼? 응? 돼? 뭐가 돼? 우리 팀 뭐 뒤에 뭐가 있어? 있냐고 없잖아. 난리를 치고 왜 난리를 치고 그러냐. 왜 굳이 남자가 들어왔어. 친구를 해보려냐.
진짜 김영웅 초딩한 거예요. 참고는 좀 초딩이 아니에요. 근데 잘 가요. 저기 안녕 친구들, 나 너희들 집을 깨끗이 청소해 주려고 왔어. 여기 또 지저분해져. 내가 미쳤다. 에? 그린팀이 우리 집에 제일 많이 들어오는 시켜줄게. 일 보면 안 되니까 빨리빨리 좀. 아니, 지금? 아, 이거는 솔직히 방어막. 아, 진짜 위트 다 뚫려. 위트 방어막 되면 어떻게 해. 아, 진짜. 안녕, 친구? 이렇게 게임 진짜. 그거 알아. 아씨. 이거구나. 대짝교야. 그러면 일단 여기서 끝낼게요. 지금 해봤자 뭐 다 죽을 것 같았고, 저의 첫 방송이기도 하고 저의 이제 앞으로 나아갈 게임들 중 또 하나인 그 게임. 자, 여러분들 재밌게 보셨다면 구독과 좋아요 한 번씩만 눌러주시고, 재밌게 못 보셨더라도 악플은 달아주지 마세요. 초딩은 막 와, 그냥 초딩놈이 영상 그런 것만 만든 얘기하면서 요청하지 말아주세요. 참고로 저 초딩 아니니까요. 그러면 모두 빠이.